मॉर्निंग अलग्यू बीए फोर्थ सेमेस्टर बीए फोर्थ सेमेस्टर हिस्ट्री दी संबंधी मैं फर्स्ट यूनिट मत कंप्लीट पड़ जाएंगे सैकंड यूनिट नर्सरी सैकंड यूनिट कोई टापिक मन को जरूरी सो ही चुपबो टापिक स्वामी दयानंद सरस्वती अटे मन संस्कार उद्यम ना सो दादा भाग में राजेन्द्र मोहन राय चाटन मन जरूरी सो ही चुपबो टापिक मन को स्वामी दयानंद सरस्वती स्वामी दयानंद सरस्वती हिंदू समाज पुनरुद्धरण की एक्व कृषि व्यक्ति एवं मन को स्वामी दयानंद सरस्वती गुरी मैं चुपाटे अपड़दाक मुस्लिम परपाल जरिए मैं भारत देश दिन तरह ब्रिटिश वरिदी सो इेमेंटे हिंदू मतम त्गीत अन्न मत संख्य पेगी अन्न मतम विपरीत भारत देश में अभिवृद्धि चंदे जो सो दाटो भाग अट्ला जरगकड़ा हिंदू मता कृषि व्यक्ति एवरू मन को दयानंद सरस्वती गुरी चुपा अवसर लेकिन हिंदू मत पुनर्जीवना हिंदू मत विशिष्ट भारत देश अंदर तेजेयी कंकण कटोनी दाने गुरी पोरा जो सो इतनी कृषि वाल भारत स्वातंत्रोद्यम जातीयोद्यम चाल मंदिर दिन इंस्पैर अव जी अंत जातीय समैक्यता एक्व कृषि व्यक्ति एवरू अंत मन को स्वामी दयानंद सरस्वती गुरी चप्पन अवसर स्वामी दयानंद सरस्वती एपू जन्मे 1828 संवस खतेवाड़ बोरिया ग्राम शैव ब्राह्मण कुटुंब में जन्म जरिए 1828 संवस खतेवाड़ी मोर्वी अने ग्राम शैव ब्राह्मण कुटुंब में जन्म जरिए दी असल पेरेंटे मूलचंद इतने मूलशंकर असल पेरे मूलचंद मन चुपचु अटे चुकी सत्यान्वेषण में भाग हिंदू मता संबंध अनेक विषय जरूरी इपू अदे ध्यास उम्मीद जो अगर 15 संवत्सर सत्य सत्यान्वेषण में भाग में देश पर्यटन जो अगर सत्यान्वेषण कोसमें भारत देश मत पर्यटन जरिए पर्यटन भाग श्रृंगेरी पीठ की चंदन परमानंद सरस्वती कलव जरिए आ परमानंद सरस्वती दीक्ष दीकोनी सन्यासी जरूरी इपड़े परमानंद सरस्वती दिशरीक शिशरीक पूर्ति सन्यास मारपड़ी जरिए आ मारपोन तरह अतन मूलचंद मूलचंद का सैन्य मारपड़े दयानंद सरस्वती मारपड़ी जरिए दिन तरह चलते मधुरा नगर में विद्यानंद मध्य वेदांग संबंध अनेक विषय ने जी स्मृत संबंधी अनेक विषय अभ्यस जी अटे हिंदू मतलब उड़े इट विषया अभी क्षुण्ण ने देंट ये अभी क्षुण्ण ने जरूर सो दाट भाग आर्य सामजा अभ्यस जरिए सो इन एपड़े आई अभ्यसो वेदांग संबंध अनेक ज्ञाना अभ्यस तरह कोई सिद्धांत जरूरी कोई विषय जरूरी भारत देश व्यक्त सो दाग मोटमोद मन चुपे आर्य सामजा स्थापित आर्य सामजा ने स्थापित आर्य सामजा ने यह संवस में स्थापित 1875 संवस में आर्य सामजा ने स्थापित जरिए 1872 संवस में बेगा पर्यटन बेगा मन को केशव चंद्रशेखर देवेंद्रनाथ ठाकूर कावी वाल परचय एर्पड़ जरिए परचय वाल कोई विषय वाल दूसरे ने 1875 संवस बेगा 1872 पर्यटन वाल दर अनेक विषया ने तरवा 1875 संवस में मुंबई में आर्य सामजा ने स्थापित जरिए आर्य सामजन द्वारा अनेक विषय भारत देश प्रजान जरिए आर्य सामज का भारत देश में हिंदू मता एट पुनरुद्धर अभी मैं आर्य सामज द्वारा चुनाव जरिए सो दाटो अनेक विषया कोई ग्रंथ जरिए कोई विषय मैं मुख्य सत्याद प्रकाश ग्रंथ द्वारा अनेक विषया जरिए
కారణం ఏంటి అంటే దైవిక సరస్వతి వేదాలయం వేదాలయం అని కంపల్సరీగా మన వేదాలను అభ్యసించాలి భారతీయ పౌరుడైతే కంపల్సరీగా వేదాలను అభ్యసించాలని చెప్పి చెప్పడం జరిగింది ఎందుకంటే భారత ప్రపంచ విశ్వ జ్ఞానానికి సంబంధించిన అనేక విషయాలు ఎట్లా ఉన్నాయంటే వేదాలలో ఉన్నాయని చెప్పి చెప్పడం జరుగుతూ ఉంది సో దాంట్లో భాగం ఏమంటారంటే గో బ్యాక్ టు వేదాస్ అంటే వేదాలకు తల్లి పొంది ప్రతి ఒక్క భారతీయుడు వేదాలను అభ్యసించాలి వేదాలను అభ్యసించినప్పుడు అలా అనేక విషయాలు తెలుసుకోవడానికి ఆస్కారం ఉందని చెప్తాడు ఇంకొకటి ఏంటంటే మూఢ నమ్మకాలు లేదు 80% కూడా నమ్మడు భగవంతుడు ఒక్కడే అంటాడు ఈయన ఒక సిద్ధాంతం ఆర్య సమాజం యొక్క సిద్ధాంతం లేదు అందరూ కూడా విశ్వజ్ఞానం వేదాలే ముఖ్య కారణం దాంతోపాటుగా భగవంతుడు ఒక్కడే మరి వందల మంది దేవుడు ఉన్నాడు వేల మంది దేవుడు దేవుడు అంటాడు ఒక్కడే ఎక్కడే అని చెప్తాడు ఇంకోటి ఏంటంటే ముఖ్యంగా హిందూ మతంలో ముఖ్యంగా ఏంటంటే విగ్రహారాధన చేస్తారు ఆ విగ్రహారాధన అనేది చేయకూడదు విగ్రహాలతో ఆరాధించడం పనికిరాదు అని చెప్పి నేను చెప్పడం జరుగుతుంది ఇంకోటి ఏంటంటే మన భారతదేశం పురాణాలు కానీ ఇతిహాసాలు కానీ అవన్నీ కూడా ఏం చెప్తాయంటే దేవుని అవతార పురుషులు ఇంకా చెప్పడం చూస్తూ ఉన్నాడు అవతార సిద్ధాంతాన్ని మన భారతదేశంలో ఇప్పుడు కూడా నమ్ముతూ ఉంటారు సో అటువంటి సిద్ధాంతాన్ని నేను ఖండించడం జరిగింది అంటే భగవంతుని యొక్క అవతార సిద్ధాంతాన్ని ఖండించడం జరిగింది ఇంకొకటి ఏంటంటే అసత్యం మాట్లాడదు అసత్యము మాట్లాడదు ఇటువంటి అనేక విషయాలు కూడా ఆర్య సమయంలో సిద్ధాంతం కూడా చెప్పాల్సి వస్తుంది ముఖ్యంగా చూసినట్టయితే దేశ సమైక్యత కోసమే ఒకటే మతం ఉండాలని చెప్పి చెప్తారు దేశ సమైక్యంగా ఉండాలంటే అనేక రకమైన మతాలు ఉండకూడదు ఒకటే మతం ఉండాలి అప్పుడు బ్రిటిష్ వాళ్ళు పరిపాలించిన తెలుగుగా ఉంది దేశ సమైక్యత కావాలంటే ఏముండాలి అందరూ కూడా హిందూ మతాన్ని ఆచరించాలి హిందూ మతాన్ని ఆచరించడం వల్ల ఏంటంటే దేశ సమైక్యత విపరీతంగా పెరగడానికి ఆస్కారం ఉందని కూడా చెప్పడం జరిగింది ఇంకొకటి ఏంటంటే అన్య మతస్థులను శుద్ధి అనే వ్రతం ద్వారా ఏం చేసినట్టే వల్ల హిందూ మతంలోకి తీసుకోవడం అనేది జరిగింది అప్పుడున్న కాలంలో చాలా మంది ఏం చేసినట్టే ముస్లింలు భయపడే బ్రిటిష్ వాళ్ళు భయపడే ఏం చేసినట్టే కొంతమంది ముస్లిం మతాన్ని స్వీకరించడం జరిగింది కొంతమంది క్రైస్తవ మతాన్ని కూడా స్వీకరించడం జరిగింది సో అటువంటి వ్యక్తులు ఏం చేసిందంటే శుద్ధి అనే వ్రతం ద్వారా వల్ల వీళ్ళకి తీర్చుకోవడం సో దాంట్లో భాగంగా మలబార్ ప్రాంతంలోనే 2500 మంది ముస్లింలు హిందూ మతాన్ని స్వీకరించడంలో ఈ దయానంద సరస్వతి ముఖ్య పాత్ర పోషించినట్టు కూడా చెప్పాల్సిన అవసరం లేదు అంటే అన్ని మతస్థులను శుద్ధి అనే వ్రతం ద్వారా హిందూ మతానికి చేర్చుకోవడం కూడా చెప్పడం జరిగింది ముఖ్యంగా చూసినట్టయితే అనేక సంఘ సంస్కరణ ఉద్యమాలు కూడా చెప్పడం జరిగింది ఏంటి అంటే బాల్యం వివాహాలను నిషేధించడం కానివ్వండి విద్యార్థులుగా జరగాలని చెప్పి కోరుకోవడం జరిగింది ఇంకొక ముఖ్యంగా ఏంటంటే బాలికలకు విద్య ఉండాలని కూడా ఈయన గొప్పగా చెప్పుకోవడం జరిగింది అప్పుడున్న కాలంలో విపరీతమైన గూఢాచారాలు ఉంటాయి ఆ గూఢాచారాలు పోగొట్టడం కూడా దయానంద సరస్వతి అనేక సిద్ధాంతాల రూపంలో చెప్పడం జరిగింది అంటే హిందూ మత సంస్కృతిలో కొంత గూఢాచారాలు ఉన్నాయి ఆ గూఢాచారాలు ఉన్నప్పుడు మాత్రమే హిందూ మతం అభివృద్ధి చెందుతుంది గూఢాచారం పోవాలని చెప్పి గొప్పగా చెప్పడం జరిగింది 1882 సంవత్సరంలో గోరక్షణ సభను కూడా ప్రారంభించి దాని ఏం చేసినట్టే గోవలను వ్యతిరేకిస్తూ గోవ చాలామంది ఏం చేసినట్టు గోవలను గోవులను చంపడం జరుగుతాం సో దాన్ని వ్యతిరేకించి అనేక రకమైన ఉద్యమాలు కూడా ఈయన చేపట్టడం కూడా జరిగింది దాని తర్వాత వచ్చినట్టయితే విద్య భక్తులు ఎప్పుడు కూడా దయానంద సరస్వతి భారతీయులందరూ కూడా చదువుకోవాలని చెప్పి నమ్మడం జరిగింది అంటే భారతీయులందరూ విద్యావంతంగా చేయాలని చెప్పి ఎక్కువగా కాంక్షించడం అనేది జరిగింది సో దాంట్లో భాగంగా ఎప్పుడైతే ఈయన చనిపోయిన తర్వాత ఆయన విద్య వ్యాప్తి కోసం పర్టికులర్ గ్రేడ్ స్థాపించినప్పటికీ కూడా భవిష్యత్ తరాల కోసం ఎక్స్పైర్గా ఉండడం జరిగింది సో ఇతను చనిపోయిన తర్వాత చాలామంది ఏం చేసింది ఆంగ్ల గీత గర్భకర్తత్వ సంస్థలు ఏర్పడి ఇటువంటి అన్ని కూడా విద్య వ్యక్తి కృషి కూడా జరిగింది దాని తర్వాత రాహుల్లో దయానంద ఆంగ్ల వేదిక కళాశాల కూడా స్థాపించడం జరిగింది దాని తర్వాత డెహ్రాడూన్లో ఆంగ్ల వేదిక కళాశాల స్థాపించడం జరిగింది జలంధర్లో బాలిక పాఠశాలను కూడా స్థాపించడం జరిగింది ఇవన్నీ స్థాపించడానికి ఇది ఇన్స్పైర్ ఉండడం అనేది జరిగింది ఎవరు ఉన్నారు దయానంద సరస్వతి ఉండడం అనేది జరిగింది ముఖ్యంగా చూసినట్టయితే రాజకీయ భావాలు ఏ రకంగా ఉంటాయి అంటే స్వతంత్రం ఉద్యమంలో భారతీయులందరూ ఏకటాటిగా ఉండాలంటే ఏమంటారంటే హిందూ మతం అందరూ జాతీయ సమైక్యంగా జాతీయ ఉద్యమంలో అందరూ జాతీయ సమైక్యంగా ఉండాలంటే ఏం చెప్తుందంటే హిందూ మతాన్ని ఆచరించాలని చెప్తారు హిందూ మతాన్ని ఆచరించడం వల్ల ఒక జాతీయ భావం అనేది రేకిస్తుంది రావడం ఆస్కారం ఉంటుందని చెప్పి చెప్పడం జరిగింది అంటే ప్రాచీన వైభవం భారతదేశంలో ప్రాచీన వైభవం రావాలంటే ప్రాచీనంలో ఉండే హిందూ మతం ఏదైతే ఉందా హిందూ మతం పునర్
భారతదేశం స్వపరిపాలన కావాలని ఈయన ఎక్కువగా కృషి చేయడం అనేది జరిగింది. ఇంకో విషయం ఏంటంటే ఇతను నుంచి ఇన్స్పైర్ అయ్యి చాలా మంది అలాగే లక్ష్మీదరైనటువంటి అరవింద్ ఘోష్ అనేవాడి అంటే జాతీయోద్యమంలో వీళ్ళందరూ ముఖ్య పాత్ర పోషించారు. అంటే ఎవరి యొక్క కృషి వలన అంటే దయానంద సరస్వతిని ఒక రోల్ మోడల్గా తీసుకెళ్తాము ఆ జాతీయోద్యమంలో ముఖ్య పాత్ర పోషించారు. అరవింద్ ఘోష్ అనేవాడి లాగా లక్ష్మీ రాయ్ కానివ్వండి అనేక రకమైన కార్యక్రమాలతో స్వతంత్రోద్యమంలో ముఖ్య పాత్ర పోషించారు అని చెప్పి మనం చెప్పాల్సిన అవసరం అనేది ఉంటుంది. అంటే స్వతంత్రోద్యమంలో కూడా ఈయన ముఖ్య పాత్ర పోషించారు. జాతీయోద్యమంలో చాలా మంది యోధులు ఉన్నారు కదా, ఆ యోధులకు ఇన్స్పైర్గా దయానంద సరస్వతి ఉండడం చెప్పడంలో మనకి ఎటువంటి అతిశక్తి